설명도 안 해요, 무슨? 말 없이 그냥 적기만 하는 거로 올리게? 너무 재밌지 않아? 모서리를 딱 맞춰 적어주세요. 노잼 크크. 모서리를 딱 맞춰 잡아주세요. 네, 크크. 모서리 부분을 밑으로 잡아주세요. 이해해주세요. 이게 유튜브 쪼랩이에요. 이렇게 한 번 잡아주세요. 또 한 번 잡아주세요. 프로그램 이름은 뭐로 할 건데? 근데 뭘 접는 거예요? 그렇게 말입니까? 제목을 보면 알 겁니다. 제목을 보면 알 겁니다. 제목이 아니라 썸네일 아닌가요? 그런가? 아 유튜브를 찍는다고 결심을 하신 분이 그것부터 모르면 어떡합니까? 시작이 중요한 거예요. 뭐라고 하지 마세요. 나도 해볼까? 이렇게 잡아주고 이렇게 살짝 해줍니다. 그리고 날개를 펴주고 다 잡았습니다. 봐봐요. 이렇게 날아갑니다. 빠숑